그리운 바다를 상상하고 미세하지 살아서 고독했던 사람 그 사람 무덤을 아무리 동백꽃이 불을 피워도 살아서 가난했던 사람 그 사람 무덤이 나는 때려올 수 없는 고독과 함께 배에서 내리자마자 방파제에 앉아 술을 마셔 해삼 한 토막에 소주 두 잔 이 죽일로 내 고독은 취하지 않고 나만 등대 밑에서 고민 술에 취해서 물을 데려오자 성산포에서는 바다를 그릇에 담을 순 없지만 뚫어진 구멍마다 바다가 생긴다. 성산포에서는 뚫어진 그 사람의 허구에도 천연스럽게 바다가 생긴다. 성산포에서는 절망을 만들고 바다는 절망을 삼키 성산포에서 사람이 절망을 노래하고 바다가 그 절망을 듣는다 성산포에서는 한 사람도 죽는 일을 못 보겠다. 온종일 바다를 바라보던 그 자세만이 악을 먹이고 성산포에서는 한 사람도 더 태어나는 일을 못 보겠다. 있는 것으로 족한 존재 모두 바다를 보고 있는 고인 성산포에서는 주인을 모르겠다 바다 위에 주인을 모르겠다 바다는 마을 아이들의 손을 잡고 한낮을 정신없이 놀았다. 아이들이 손을 놓고 돌아간 뒤 바다는 멍하니 마을을 보고 있었다. 마을엔 빨래가 말고 빈집게는 하품이 게으른 밀감나무에 용기가 흐르고 저기 여인과 함께 탄 버스에 덜컹 덜컹 세월이 흘러 살아서 무더웠던 사람 죽어서 시원하라고 산 꼭대기에 묻었다. 살아서 술을 주고
좋아하던 사람이 죽어서 바다에 취하라고 섬 꼭대기에 묻었다. 살아서 가난했던 사람 죽어서 실컷 먹으라고 보리밭에 묻었다. 살아서 그리웠던 사람 죽어서 찾아가라고 집신 두 짝 놓아두었다. 365일 두고두고 보아도 성산포 하나 다 보지 못하는 눈. 90평생 두고두고 사랑해도